잘 들었습니다. 아, 좋아요. 명곡에 아주 명곡 가수가 불러주니까 너무 좋습니다. 자, 이제 행운의 룰렛을 돌려주셔야 되는데 네. 몹시 젖었어요. 몹시 젖어가지고 이걸 요게 저희가 좀 없어 보이지만 오자마자 돈 들어간 겁니다. 네. 돌리면 돌아가요. 돌아갑니다. 자, 여기 오늘 참여해주신 분들 이름 써 있는데요. 돌려가지고 다음 한 분에게 네. 선물 드리겠습니다. 제가 적고 있으니까 두 분 중에 아무나. 예, 좋습니다. 세게 돌려주세요. 세게 한번 자, 오늘 돌려보도록 주인공 하겠습니다. 카메라. 아우 예. 우리가 켰는데요. 자, 뒤로 가. 윤다은. 우와. 윤다은 씨. 우와. 우리 바뀌어야 되는 거 아이고. 수고했어 오늘도. 오늘 즉석 카메라를 와. 너무 좋아요. 아까 노래 같이 불렀을 때보다 얼굴이 더 좋아졌네요. 지금 기분을 한마디로 표현하자면 네, 좋습니다. 수고했어 오늘도. 고맙습니다. 축하합니다. 축하합니다. 자, 이렇게 해서 예. 약간 영화에서 나오면 무서운 분인데 저렇게 나오면 사람 함께 해주신 소감 궁금합니다. 우선 진짜 이렇게 좀 춥고 비도 오고 그런 날씨인데 끝까지 이렇게 봐주셔서 너무너무 감사하고요. 이렇게 눈빛이 다 느껴진 것 같아요. 우선 들고 지금 박수는 못 치고 있지만 그 눈빛이 느껴져서 너무 좋았습니다. 감사합니다. 그리고 만나서 너무 그러니까요. 좋았어요. 감사합니다. 저도 사진 한 방에 더 드리고. 아유. 고맙습니다. 고맙습니다. 자, 혜진 씨. 네네, 오늘 끝까지 이렇게 함께 해주셔서 감사하고, 저희 앨범 3월 중순에 나오거든요. 와. 주시면 저희가 최대한 많이 성공하면서 여러분들에게 노래 불러드리도록 하겠습니다. 오늘 감사드립니다. 고맙습니다. 날짜가 아직 픽스가 안 났나 봐요. 네. 3월 중순쯤 만날 수 있으니까. 15일 전후. 네, 15일 전으로 거쳐봅니다. 나가니까 완전 받아. 다이빙이 타이틀이 아닐 수 있나요? 타이틀이 가능성이 좀 높습니다. 타이틀이 가능성이 높아요? 네네네. 좋습니다. 꼭 찾아뵙겠습니다. 아유, 자, 이제 옥상 달빛이 아주 아름다운 목소리로 전부를 외쳐주시면 우리 모두가 노래자랑 외치면서 오늘의 추억을 마무리할까 합니다. 여러분 준비되셨죠? 네. 외쳐주세요! 전부 노래자랑! 다 들어서 어떻게 아유, 진심이야. 감사합니다. 고맙습니다. 감사합니다. 여러분, 잘 가요. 추운데, 수고했어요. 저, 공지 또 올릴게. 고맙습니다. 안녕. 안녕. 고맙습니다. 오늘 영상 올리실 분들은 꼭 업로드 된 후에 목숨과 이렇게 노래가 나온 후에 올려주세요. 반갑습니다. 반가웠어요. 안녕. 감사합니다. 지금 뚝딱이 PD 바로 구독하란 말이야. 뭐해 지금 빨리 구독해.